একদম গ্রাম থেকে একটি দৃশ্য আপনাদের সামনে উপস্থাপন করছি। আপনারা ইতিমধ্যে হয়তো মাইকের আওয়াজ শুনতে পাচ্ছেন, সেখানে ওয়াজ মাহফিল হচ্ছে এবং ওয়াজ মাহফিলের সময় যে গ্রামের মাঠে বা গ্রামের খালি জায়গায়, ফাঁকা জায়গায় যে দোকানপাট বসে, সেই দোকানপাটের একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। আপনারা প্রবাসে আছেন বা শহর প্রান্তিক এলাকায় আছেন, এই ভিডিওগুলো আপনারা হয়তো অনেকদিন যাবত দেখেন না। এই দৃশ্যগুলো আগে বেশি বেশি দেখা যেত, এখন কিছুটা হলেও কম দেখা যায়। তারপরও আমরা যেই সময় সুযোগ পাই, সেই সময় এই দৃশ্যগুলো আপনাদের কাছে উপস্থাপন করার চেষ্টা করি। আমরা আজকে সিলেট সদর উপজেলা 8 নং কান্দিগাঁও ইউনিয়নের বলাউড়া গ্রাম থেকে এই দৃশ্যটি আপনাদের কাছে উপস্থাপন করছি। এই যে মেলার মধ্যে যে বাচ্চাদের খেলনা বা বিভিন্ন বিষয় আশয় উঠে আসে, সেটা কিন্তু সব জায়গায় পাওয়া যায় না। এখানে দেখছেন একটি দোকান, সেই দোকানে আসলে এই যে চানা, পেঁয়াজি, বড়া, এই সমস্ত কিছু কিন্তু বিক্রি হচ্ছে। আর মেলাতে যখন এটা হয়, তখন কিন্তু অনেক আনন্দ বা অনেক মজা করে এগুলো অনেকেই উপভোগ করেন। আমরা আজকে এই যে গ্রাম, একদম গ্রামের একটি দৃশ্য, বলাউড়া গ্রাম থেকে এটা আপনাদেরকে দেখাচ্ছি। বলাউড়া গ্রামের একটি মাদ্রাসা, বলাউড়া মাদ্রাসার ওয়াজ মাহফিল। এই ওয়াজ মাহফিল অনুষ্ঠানে আমরা দেখেন পুরো এই এলাকাটা, পুরো এলাকাটা দেখেন হাওর এলাকা এবং গ্রাম অঞ্চল এবং গ্রামের ভিতর থেকে আমরা এই দৃশ্যটি আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনারা যারা আছেন সবাই দেখবেন, দেখছেন, অবশ্যই সাথে থাকবেন, ভিডিওটি শেয়ার করবেন। গ্রামের এই দৃশ্যের সাথে আপনারা অবশ্যই একমত হবেন এবং আপনাদের কেমন লাগছে, সেটা অবশ্যই কমেন্ট করবেন। হ্যাঁ, লাইভ। আবার দেখেন যে এখানে গ্রামের ছোট বড় সবাই কিন্তু আসছেন, অনেকেই বাচ্চাদের নিয়ে আসছেন, বাচ্চাদের খেলনা কিনে দেবেন। এই যে একটা উৎসবের আমেজ এই ওয়াজ মাহফিলের মধ্য দিয়ে, সেটা কিন্তু আসলে ভোলার মতো না। আসলে এই যে ওয়াজ মাহফিলটা, এটা ধীরে ধীরে কমে যাচ্ছে। আমরা আশা করি আপনারা দেখে অনেকটা আনন্দিত হচ্ছেন। জয় জয়, আউকা ওদিকে। এই যে ওয়াজ মাহফিলে যে এই যে খেলনার দোকানগুলা বয়, এটা আসলে কিলা লাগে? এই যে বাচ্চা কাচ্চারা আয়, আনন্দ করে, ফুর্তি করে, এটা আপনার কাছে কিলা লাগে? আর আমরা যতটুকু জানি, আমরার বয়স, আপনার বয়স তো আরো আগে, আগে বেশি বেশি হইতো, সারা রাইত ভর ওয়াজ হইতো, সারা রাইত ভর দোকান থাকতো। এখন তো বেশি সময় থাকে না। এটা আসলে কতটুকু পরিবর্তন ওর? পরিবর্তন হইছে, কিন্তু এই যে দোকান দেখান, আমি তো একজন ধর্মপ্রাণ মুসলমান হিসাবে এইটারে সাপোর্ট করইন না? সাপোর্ট করি না। আচ্ছা। পরিস্থিতি বাধ্য করছে, বাধ্য করার বাদেও তো বাচ্চাইন লইয়া আওয়া লাগছে, নাতিন লইয়া। খরচ করিয়া দেওয়া লাগছে। দেওয়া লাগছে। তা এটা আসলে আপনার দৃষ্টিতে মানে এগুলা আসলে ঠিক নাই? না, না, ঠিক নাই। ঠিক নাই। তো যাই হোক, এখানেও যখন ওয়াজ মাহফিল শুরু হয়, ঠিক তখনও কিন্তু বহুত ধরনের খেলনা কুলনা লাগিয়ে ওই যে বাচ্চা কাচ্চাইন। কিতা খাইছো নি কিছু? খাইছি। কিতা খাইছো? খালি অনো খাইছো নি? ওয়াজো গেছো না নি? ওয়াজো গেছো না? ওয়াজো গেছি। তাইলে এখানে? ঘন্টা বন্ধ আছে। তখন কে ওয়াজ করা? হ্যাঁ? কোন জায়গার? ওই বলছে এখানে জায়গা ওই বল। ও, অনো, সরি, অনো মসজিদর নি? লোকাল মসজিদর? আচ্ছা, আচ্ছা। যাই হোক, আরিফুজ্জামান হুজুর ওয়াজ করা, আপনারা দেখরা, আমরা এখন আপনারারে তুলা দেখাই। কিতা বা? খাইলিছো নি? ও বইছো নি? কিতা রে বা, খাইলি না নি? হ্যাঁ? কিলা চলের বা মাজন সাব? সব মেলাত যাও নি না? মানে মাঝে মাঝে ওয়াজও করো না, এমনি অন্য অন্য জায়গাত করো? খালি ওয়াজে নি? কালকে কোন জায়গাত? 7 তারিখ। কোন জায়গাত? আখালি নয়া বাজার নি? আচ্ছা, আচ্ছা। যাই হোক, এই সিজন মনে করো লউ যাইব না কিতা? ও, তা প্লেট কত করি ইতা? বিরিয়ানি নি ইটা? 35 টাকা নি? তে তো সস্তা আছে না নি? যাই হোক, আসলে ওয়াজ আইলে বহুত জিনিস দেখা যায় এবং নতুন নতুন কিছু খেলনা দেখা যায়। আমরা ওই যে খেলনার বিষয়গুলা দেখউক্কা, যে ওয়াজর দোকান, ও দোকান কত খেলনা। কিতা বা? মাজন বিকের নি বা, বিকের নি? বিকের নি? আচ্ছা, আচ্ছা, কেমন বিকের? কয়টা পর্যন্ত বইবা দে? 8-9টার সময়। ওয়াজ কয়টা পর্যন্ত? 11টা পর্যন্ত। যাই হোক, ওই যে খেলনার দোকান তো বেটা বন্দুকর গুলি তুকাইরা। ওবা, গুলি দি কিতা করতা রে মুরব্বি? গুলি দি কিতা করতায়? হ্যাঁ? পুলিশে ধরবো তোমারে। পুলিশে ধরবো। পুলিশে। খেলনা নি? দেখি, দেখি। হাছাউ খেলনা নি? গুলি কিলা করো, দেখি করো চাই। আমারে করে নি? উপরেদি করে নি? আসলে তারা খুব আনন্দিত হয়, বাচ্চারা খুব আনন্দ করে তারা যখন ওয়াজ মাহফিল হয়, ওয়াজর মাঝে তারা আয়, তারা। এখানে ওদের চটপটির দোকান, বিসমিল্লাহ স্পেশাল চটপটি অ্যান্ড ফুচকা। খাইতে অইলে আবার আইউক্কা। ইয়ে, কিতা বে? হ্যাঁ? ফুচকা খাইছো? না। খাইলাও। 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 যাই হোক, ও দেউক্কা, মেলার যে আয়োজন, কিতা বা চলের নি? ইটা ঘরতেই বানাই আনছো নি? বেচিছো নি তে? কত করি পিস? 5 টেকা। যাই হোক, চলের তো, তো কত কাস্টমার দেখা যায় নি? এরা কাস্টমার নায় সব? না দেখাত আইছইন? তুমি পারো? যাই হোক, বড়া চলের। ইটা কি জাত বড়া বা চাচা? বড়া কি জাত ইটা? এ? না, ও লাল গুলো ইটা, লাল কেন ইটা? আলু চপ। আলু চপ নি? কত করি ইটা? খালি মেলাত করো না কিতা? ঠেলা ইখান কার? ওখান লইয়া যাওগি। কিলা অয় তে, ব্যবসা অয় কিলা? আল্লাহ, তেল দাম বেশি অখন। কত করি তেলর দাম? 50 টেকা? 120। আচ্ছা, যাই হোক, আমরা ছোট করি আপনারারে দেখাইলাম মেলার দৃশ্য, মানে গ্রামর এই দৃশ্যটা আপনারার গেছে ভালা লাগে বিধায় আমরা এগু দেখাইছি। তো আশা করমু আপনারা যারা আছইন, অউ দেউক্কা গজা গুজা ইতা আগে পাওয়া যাইতো, অখন ইতা বেশি পাওয়া যায় না। চাচা, গজা উজা কেমন চলে বা? ও, ওটা কিতা? চাচা, কিতা বা? কি অয়? ইতা বেটর খই নি? অউ দেউক্কা, বেটর খই ইতা অখন আর পাওয়া যায় না। হুরু থাকতে আমরা বউত খাইছি, আর আমরার আগে যারা বড় আছইন, চাচায় তো বউততা খাইছইন না নি? অখন হকলে চিনেও না। ইতা আগর ঐতিহ্যবাহী ইতা নাই। আর হো, ওটা কিতা? চিড়ার খই। ইতা তো অখন পাওয়াও যায় না। পাওয়া যায় নি? হ্যাঁ। কও বা। কিতা বে? কও, কও, কিতা কও? চাচা, লইছো নি বা? লইছি বা, অখন চিন্তা ভাবনা করি আর কেনে আমার ভাইরে লইয়া আইছো না কিতা? লইছো নি বা? ও, জি অয়। কিতা লইছো? বন্দুক। বন্দুক নি, ইটা দি কারে মারতায়? হ্যাঁ? কোন মাতো না কেনে বা? মাতো। মাতো? আসলে যখন ওয়াজ মাহফিল গ্রাম অঞ্চলো অয়, তখন কিন্তু আসলে বাচ্চা কাচ্চা লইয়া বড় বিপদো পড়ি যাইন। আচ্ছা, রাখো। ওয়াজ থইয়া কিন্তু অনেকে আওয়া লাগে, অউ দেউক্কা বাচ্চারে লইয়া আওয়া লাগছে। যদি না আইন তে কান্দিয়া ঘর ভাসাইলিবো। তো বাচ্চাইন তো সুন্দর। তো আগর লাখান তো সারা রাইত অয় না। না, অখন তো মধ্য রাইত। মধ্য রাইত পর্যন্ত। আগে তো আরো বেশি অইতো না নি? এখন ডিজিটাল। অখন ডিজিটাল, মধ্য রাইত পর্যন্ত বেশি। আর ইলা আগর লাখান অত খেলনা গুলনা পাওয়া যায় না। আগর যে রসগোল্লা, রসগোল্লা। রসগোল্লা, ওয়াজের মৌজু অয় না। মৌজু অয় না আগর লাখান। রসগোল্লা পাওয়া যায় নি? না, রসগোল্লাও নাই, এগুলা। নাই। আছে নি বা চাচা রসগোল্লা? আগে কত সুন্দর অউ যে কিতা চাচা, চমকির লাখান একটা জোয়া আছিল না নি? অউ যে লাম্বা কলম মিলতো আর চমকির লাখান যে কাচর বোতলর মাঝে পানি থাকতো না নি বালা, হ্যাঁ? তে কিতা কইতা, কিতা কইতা ইতারে? কিতা কইবা, হাউরি লিছি। হ্যাঁ? কত সুন্দর আছিল, ইতা অখন তো নাই। দেখউক্কা, আমরা আসলে এই স্মৃতিগুলা মনো করি। আমরা লন্ডন থাকি, প্রবাস থাকি অনেক ভাইসাব অকলে কমেন্ট করা, ধন্যবাদ আপনারারে। আমরা আছি ঐতিহ্যবাহী বলাউড়া গ্রামো, একটা ওয়াজ মাহফিলো। আপনে ভালা আছইন তো? শীত তো সকাল আইলো নি আপনার? না, শরীর খারাপ? তে করোনা উরোনা নাই তো? তাপ উপ নি শরীলো? তে দেখিও বাদে আছড়াইলি ভাই। যাই হোক, আমার ছোট ছোট বাচ্চাইনরা খুব এনজয় করের তারা। দেখউক্কা, তারা খুব আনন্দ ফুর্তি কররা। তো আমরা আজকে এই ভিডিওটা দিছি কেনে, আপনারা মজা পাইতা। M Hussain Ahmad, I am in London, thank you, very nice. এই, ও নয়া দোকানদার না কিতা? ভাইসাব, আপনে কিতা নয়া দোকানদার নি? বাপ রে বাপ, নয়া কাস্টমারও পাইছো দেখি আর। কাস্টমারও পাইছি, আলহামদুলিল্লাহ। আপনারার দোয়ায় আমি নতুন আপনে কিতা প্রতি ওয়াজো ওলা দোকান দেইন নি? প্রতি ওয়াজো নাই, এক নম্বর ওয়াজো ওলা দিছে। ও মানে ব্যবসা লস দেখা দিছে, এটা কিন্তু আপনারা প্রতি দিতে হইব আমারে। মানে এগু লস দেখা দিলাইছে অলরেডি? অলরেডি দেখা দিলাইছে। মানে কয় কোটি টাকা থাকি আপনার ব্যবসা শুরু হইছে? ব্যবসা শুরু হইছে আমার প্রায় 1টা থেকে শুরু করছি আমরা। হ্যাঁ। বর্তমানে আছি এখনো। আচ্ছা, যারা আপনার যেহেতু লসো পড়ি গেছইন অলরেডি, লন্ডন থাকি বহুত মানুষে সাহায্য সহযোগিতা করইন, তারারে কুনতা কউক্কা? না, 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 তে দেশো কেউ করতো না সাহায্য। এই নিলে বড়, এই নিলে 28 জন। ইনশাআল্লাহ, মালিক দোয়া করবে, আমার ব্যবসাটা যাতে আরো উন্নত হয়। ও, ব্যবসা আরো উন্নত হইতো। যাই হোক, দেখি কিতা রানছো। এর মাঝে আপনার আনছি, চানা ভুনা আপনার আনছি। আজকে উদ্বোধন করছইন তাইন, ভাই সাবর লাগি দোয়া করবা। ও দেখউক্কা, চানা ভুনা, আর এগু কিতা? আলু ভুনা, আলু ভুনা, আলু ভুনা, আলু ভুনা। আলু ভুনা। ওই ঘুরে বা কানোর ভিতরে আইয়া মাতিলাই। আলু ভুনা, বাবা, তুমি খাতা দিতে পারছো। ও দেখো, আলু ভুনা আসলে কত জনপ্রিয় একটা খাবার আসলে আগে, হ্যাঁ? ওইগুলা গুড়িয়া রাখা লাগে, পরিবেশ ভালা করতে। পরিবেশ ভালা করতে গিয়া। যাই হোক, এই তোমরা কলাম হবে একটু, তোমরা নু বেরিয়ে। রে, বাচ্চা রে, বাচ্চা রে, আমার ভাই কাস্টমার দেখো। এই দেখি কাস্টমার দেখি। এই হরবে। ও ভাই সাব, আপনে কিতা ফ্রি খাইরা নি? টেকা দি নি? এ ভাই সাব, এখন লসো পড়ি গেছইন। আপনে বেশি দূর থাকি আইছইন না, কান্দার মানুষ? কে কান্দার মানুষ, তিতা খাইন কেনে? মানে ওয়াজর খানিটা মানে মনর একটা আনন্দ, তৃপ্তি মিটে। তৃপ্তি মিটে। যাই হোক, ওয়াজ ওয়াজু আর অনুষ্ঠান অনুষ্ঠান। ও আসলে যদিও বাড়ি কান্দাত, এরপরেও এনজয় কররা খাইরা। আর ও যে ভাই সাবে দোকান করছইন, ভাই সাবও মনে কর শখে করছইন। জি, জি, জি। শখে করছইন। দোকানটা আমি শখর বশে করছি। আচ্ছা, আচ্ছা। আর আমি সব ইয়েত আপনার রেস্টুরেন্টও যাতে একটু ট্রায়াল দেওয়া লাগে, ট্রায়াল দিয়ে আপনাদের প্রস্তুতি লইলাম। কারণ আমি বিয়াতি নি ভাই সাব, বিয়াতি নি? জি, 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 জি। তে তো ঘর থাকি ট্রায়াল লই আইতা আপনে। না, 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 ও প্রশিক্ষণটা লইলাম আপনার আল্লাহর হুকুম হইলে। ইনশাআল্লাহ আমি রেস্টুরেন্ট করতা নি? দোয়া করবেন। ইউকে যাইতা নি? জি, জি, ইনশাআল্লাহ দোয়া করবেন। আচ্ছা, তে তো ঠিক আছে, thank you. আলহামদুলিল্লাহ, আমার লাগি দোয়া করবেন। যাই হোক, আমার ভাই সাবরে পয়লা দোকানদারি দেখলাম আমি এই এলাকার মাঝে। যাই হোক, তো ইটা একটা মজাও লাগে। আর আসলে দেখছি আমরা ওয়াজর সময় আইলে এলাকার যেরা কান্দা আছে, বিভিন্ন দোকান দাকান দেইন, বিভিন্ন জনে আলুর দোকান, এরপরে বিভিন্ন তার দোকান কত সময় বইয়া বইন। তো বাড়ি দিও একটা একটা চানাচুর কইয়া না কিতা? জি, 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 হয়। জি, জি, বিরিয়ানি, বিরিয়ানি। আলু বিরিয়ানি তো এখন মনে হয় আর নাই না কিতা? যেটা, যেটা, ওর বর্তমানে বাড়ি তো নেই, ও বাড়ি তো নেই। বাড়ি তো নেই, কিতা না? তো ইটা কত করি? কত? আচ্ছা, যাই হোক, আমরা খুব মজা কররাম, আপনারা লগে থাকউক্কা আর ভিডিও শেয়ার করউক্কা। প্রবাসে আইয়া এই সুন্দর উপভোগ করতে পারছি না। হ্যাঁ ভাই, প্রবাসও আপনারা এই যে সুন্দর দৃশ্যটা, ইটা কিন্তু উপভোগ করা যায় না। চিল্লাইও না, চিল্লাইও। সে খারাপ করবো ভাই, চিল্লাইও না, এমনে উঠো, ঠিক আছে? এমনে, হয়। আচ্ছা, হরো, আমারে সুযোগ দিও, আমি আরো তুলি। কিতা গো, চলে নি তোমার? আচ্ছা, বেচিছো নি, ইটা কিতা? ফুচকা নি? তুমি পারো না, কে বেচে? ই কিতা কও? তুমি পান সুপারিও খাও নি? ও মাই গো, মুরব্বি বেটি গো, দেখরায় নি? হো দেখো, হো বেটা, ও কত বড় বেটা, ও দেখো, কিরাত পান খাইরা, খাও, খাও, খাও। যাই হোক, ফুচকা কত করি বেচরায় তুমি? এর আগে বেচছিলায় না পয়লা? পয়লা নি? যাই হোক, ইটা শখর দোকানদারি আগে। না কিতা? হ্যাঁ? না, না, এই ফুচকা বেচের বা। ও বা, আচ্ছা, ফিক পালার, গুয়া খাইয়া ফিকও পালার। আমার চাচাতো বোন, তাইর নাম হইলো তাকিয়া। হ্যাঁ। একটা ফুচকার রেস্টুরেন্ট খুলছে। ফুচকার রেস্টুরেন্ট না, দোকান, দোকান। দোকান, দোকান। ফুচকার দোকান। ইউকে প্রবাসী যারা আছেন, তারা আমার চাচাতো বোনের লাগি দোয়া করতা। ইনশাআল্লাহ, দোয়া করতা নি? ও, ইনশাআল্লাহ। ভবিষ্যতে বড় দোকানদারি করতা না কিনা? ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। গুয়া কিতা দি খাইরায়? ফুটপাতে দোকানদারি করতা। গুয়া কিতা দি খাইরায়? কড়া দি খাইরাম। কড়া দি খাইরাম। পড়া নি তুই, পড়ো। কড়া দি খাইরাম, পড়া। আর ই কে? এ আমার বাগনা। বাগনা, তোমার কিতা? বাগনা। বাগনা। বাগনাও ঠিক আছে, কি পান খার জানা নি? আইজ যা বেচবায় সব খাইয়া লাইতায়। যেটা মাত্র আছে। যাই হোক, আমরা খুব এনজয় কররাম, প্রিয় দর্শক। ইতালি থেকে দেখরাম আলমগীর ভাই, thank you Alamgir ভাই। এরপরে মহাদ্দি আহমেদ এবং মোহাম্মদ আশরাফ খান। আমরা, ওই যে দেখউক্কা, আয় হায়, ও আইছি জাগা মতো, ওগু জাগা মতো আইছি না নি? সিলেটর ঐতিহ্যবাহী পান সুপারি না কিতা বা? মাজন সাব, বাড়ি কুনানো? ফতেপুর নি? ই অত দূরে আইলা কিলাতে? গাড়ি আছে নি? এক লগে নি? আচ্ছা, আচ্ছা, ঠিক আছে। খুবই সুন্দর পান, ও দেখউক্কা। পান সুপারির তুলনা হয় না। আমার লন্ডন ওই ভাইসাব অকল, বেশি চিন্তা করি না, যেরা লন্ডন পান খাইন, কয়েকদিনর ভিতরে বাইর শুরু অইযিবো। পানর যে দাম বাড়ের, আগ্নির লাখান বাড়ের। আজকেও আমরা পান সুপারি একটা ভিডিও দিছি, আপনারা দেখছইন, দেখউক্কা। ও, অখন পানর দাম বাড়ি গেছে না নি? ইতা পান কত করি? 130 টেকা বিরা। না, না, আমি ওই যে পিস বানাইরা, ইতা কত করি পান? 10 টেকা। ইনো কয়টা মাল আছে ইতার দেওয়া? আছে 12 জাতর। 12 জাত? ইয়া মালিক। এক পান খাওয়ার লগে বুলে 12টা আইটেম আছে। চিন্তা কর, দেশো অভাব পড়তো না বাগনা নি? হ্যাঁ? অভাব তো তার লাগি পড়ে। এর এক পান খাইতে অইলে 12টা, এর মাঝে বিষও আছে। ও তো কড়া কুড়া যা আছে সবটা। এর মাঝে বালাটাও আছে, কালিজিরাও আছে। এলাচ বিচি, ইটা কিতা, ইটা উপকারী না ক্ষতিকর? উপকারী। ও দেখো, কালিজিরাও আছে। এবার ইটা লাগি আর জানে মরি যিতায়। জানা নি, ও তো। জানে মরি যিবার লাগি আওতাও আছে। না কিতা? তো যাই হোক, দেখউক্কা, আমরার ছোট ছোট বাচ্চাইন্তে খুব এনজয় করে, আর আমারে তো একেবারে বেরি বলিছইন। জি অয়, জি অয়। তারার লাখান ছোট লাগের তো আমারে, এর লাগি আর তারা আমারে মানের উনেন না। এই যাও না। ঠিক আছে না নি? না, না, থাকউক্কা, অসুবিধা নাই। তারা এনজয় করউক। বড়া ভাইসাব না, বড়া ভাইসাব না, ভাইসাবর নাম কিতা? ও আশরাফুল হক, সরি, বড়া ভাইসাব আইছে মুখে দিয়া, বড়া বানাইরা যে এর লাগি। সমস্যা নাই নি? ইগু কিতা, ওগু? ইগুন আপনার বাংলায় কয় এক স্যান্ডউইচ। না, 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 ও যে কইলা আপনার, আমার অইবো কিলা ইগুন? আমি যদি খালি একটা লই কইবা টেকা দেউক্কা। ঠিক আছে, আচ্ছা, আপনি বলে তে ইগুন আপনার জিনিস, আপনে কউক্কা এক স্যান্ডউইচ। জি, জি, জি। কত করি পিস? 10 টাকা। 10 টাকা পিস, ডিম আধাখান আনাইছইন এক কোয়া। এটা আপনার একটা 60 টাকা। ওই এক ডিমে, মানে এক কল্লি, এক কল্লি। এক কল্লি, এক কল্লি, এক কল্লি। ও ভাইয়াইন, কত সুন্দর খানি। আলমগীর ভাই, ভাই আমার পান পাই না, পান পাও না, আরো কদিন পরে আরো বাসা মাইবো। দাম বাড়ের পান, বিদেশ পান খাইতা না রে ভাইয়াইন। শাহজাহান আহমেদ, ওয়াজ কোন জাগাত অইলে সময় করে নিন। হ্যাঁ, ওয়াজ অর সামনে, এটা মাদ্রাসাত অর, আমরা চেষ্টা করমু কিছু সময় দেখানির লাগি যদি সম্ভব হয়। বিভিন্ন আইটেম আছে, এটা কিতা? এটা ডিমর বড়া। ডিমর বড়া কত? 10 টাকা। সব 10 টাকা নি? পেঁয়াজিও একটা 10 টাকা নি? পেঁয়াজি 10 টাকা, এটা? 5 টাকা, ইছার বড়া 5 টাকা। ও অইলো শীতর খানি না কিতা? এই শীতর খানি, বাফা পিতা। তো কতদিন থাকি ব্যবসাত? প্রায় 10 বছর। ইয়া মালিক। তে তো মোটামুটি কান্দা কাচরা এক যুগর। বাদে কিতা করবা এক যুগ বাদে? বদলাইলিবা নি? বদলাইলিবা নি? কিতা করবা বাদে? আচ্ছা নি। যাই হোক, কিলা চলের তে ব্যবসা? মোটামুটি আলহামদুলিল্লাহ। ওয়াজও যাও নি? সব ওয়াজও যাও নাকি? ওয়াজও কিলা চলে? ভালা। কটা পর্যন্ত আছো আজকে? ও তো মেসাব অকল যত বিল, আমরা অত বিল। অত সময় নেই। আরো কিছু বাদে তো যাই যায় না, মেসাব যাওয়ার বাদে। মানে আটাইতে আটাইতে যাইবা। যাই হোক, আমরা আজকে মজা করলাম, বলাউরা থাকি, বলাউরার এই ভিডিওটা আমরা আপনারারে দেখাইলাম। কিতা লটারি? এটা কিতা লটারি? আটি আটি বেচরায় নি? সিলেটের ম্যাগাজিন। ইউটিউবো, ইউটিউবো। এটা কত করি লটারি? লটারি কত করি? বাজলে একালি পাইবা। কত টাকা একটা? 5 টাকা একালি নি? একটা 5 টাকা, 12টা টিকিট। আর বাজলে চাইরটা ডিম। বাজলে চাইরটা ডিম পাইবা। আর না বাজলে? ফুদাও আছে নি? ফুদা আছে? না বাজলে খাওয়া যাইতা কি বাড়িত? টেকা দেওয়া লাগতো নায়? হে বেটা, ও কইলা খাওয়া যাইবা কি বাড়িত, তখন কয় টেকা দিয়া। না বাজলেও যে খাওয়া যাওয়া যায়, টেকা না দিয়া থাকে, বাদ দেখিলাম এটা, কিতা কও? হ্যাঁ। যাই হোক, আমার থাকি ইগুন ফাঁক না, ও দেখো, কয় না বাজলে বলে খাওয়া বাড়ি যাইতাম। ও যে কইছিল। টেকা দিয়া খাওয়া যাইবা। ও দেখো, আটো আর খাওয়া যাও যে কইন, ও এক টেকা না, টেকা দিয়া বলে খাওয়া যাইতাম। টেকা মলম লাগা। হয়, হয়। চাচা কিতা বা? বলাউরা গ্রাম, বলাউরা। ও চাচা, চলের নি আপনার? চলের নি? যাই হোক, ইটা কিতা? ফুচকা নি না কিতা? ফুচকাও মিলে নি? ইসার বড়া আছে, ইসার বড়া। ইসার বড়া, ফুচকা, হকলতা আছে। যাই হোক, আমরার ওই যে মেলাত আসলে আগর জিনিসগুলা, এগুলা নাই এখন। বুঝছইন নি? এখন নয়া নয়া জিনিস যেটা আছে, ওটা আধুনিকতার বড়া টড়া, ওটাও মিলের, বুঝছইন? তো আমরা আজকে বিদায় নিই কি, সব ভালা থাকউক্কা, না কিতা? আর গ্রামর পরিবেশ থাকি আমরা আপনারারে দেখাইছি। আপনারা M Hussain, thank you comment করার লাগি হুসাইন ভাই। সিলেট ব্লগার, সিলেট। যাই হোক, তারা খুব মজা করের, অসুবিধা নাই। চাচা চলের নি? হ্যাঁ? ইটা কিতা? ইসা নি, ইসা? বড়া। ও দেখো আলু, ই আলু, আলুর মাজন খেতে। আলুর মাজন ওই দেখো। তুমি নিবা? খার, তোমার নি? তে খার। তোমার নি আলু? কটুমা টেকায়? হ্যাঁ? দুইটুমা নি 1 টেকায়? একটুমা নি? ও দেখো আলু দেওরা নি? ইটা আগে বেশি চলতো, এখন তো ইলা চলে না, এখন কম চলে। ও বাখরর পাতায় জান খাইলায়, দেখলেও বাখরর পাতা, হ্যাঁ? ও দেখ খেলনা, খান। কসমেটিক্সর দোকান নি ইটা? কসমেটিক্স, গ্যালাক্সি, চুড়ি, বন্দুক, পিস্তল, অস্ত্র মস্ত্র, চেইন চুন, যা আছে সব মিলে। চলের নি বা চাচা? কেমন চলের? মোটামুটি। যাই হোক, কত বেলুন আছে, পিপ পিপ বাজে এটায়। ফুলাইয়া ছাড়লে অটো বাজবো। বড়ইও আছে, যাই হোক, তো আমরা বিদায় নেই কি? আপনারারে অনেক কষ্ট দিলাম। প্রিয় দর্শক অকল, সিলেটর magazine channel subscribe করউক্কা, বেল আইকনো টিপা দেউক্কা। আর আমি আমির হোসেন সাগর আপনার লগে সব সময় আছি, ইনশাআল্লাহ আগামীতে থাকমু। অউ প্রত্যাশা আশা রাখি আমরা বিদায় নিরাম গি সিলেটর বলাউড়া থাকি। আজকের বলাউড়া, অউ দেউক্কা, এরা লোকাল দোকানদার, এরা নয়া মনে হয় দোকানদারি কররা। নয়া নি নয়া? আচ্ছা নি, কিতা বানাইরায়? তুমরা ই চা বানানি হিকলায় কিলা? মানে অউ তুমরাও চালাইরায় নি? আশ্চর্য বিষয়, অউ দেউক্কা বারিক বারিক বাচ্চাইন্তে চার দোকান দিলাইছে, নবা চাও। দেখরায় নি? ইটা দেখো গা, কত সুন্দর তারা। ও বাবা, কই তুমি? কত সুন্দর দেখো, বাচ্চাইন্তে তারা চার দোকান দিলাইছে বা। হ্যাঁ? দেখো চাই, ইটা চাও জাল দিয়া পুরা একবারে বেটাগুর লাখান। হ্যাঁ। হ্যালো। আইরাম, আইরাম। হ্যাঁ। আওয়াত, আওয়াত আমি। কিলা চলের বা মাজন বা? কিতা খালি মেলাত চলে নি ইটা না বিভিন্ন জাগাত? হ্যাঁ? খালি মেলাত নি? মানে ওয়াজো? যাই হোক, ফুচকা কত করি বেচরায় ইনো? 10 পিস দিয়া 30 টেকা। ছোটও আছে মনে হয়, না নি? ও, ফুচকা 30 টেকাউ। যাই হোক, ফুচকা চটপটি হকলতা আছে ইখানো, আর মেলাত তো সবতাউ মিলার কথা। যাই হোক, আমরা আপনারারে বিদায় নিরাম গি, ভিডিওটা শেয়ার করি সবে দেখার সুযোগ করি দিবা। আর এই যে আমরার বাচ্চাইন্তে গ্রামর দৃশ্য বা গ্রামর ওয়াজো যে আনন্দ ফুর্তি করের, ইটা অবশ্যই নিঃসন্দেহে ভালা লাগার কথা এবং ভালা লাগবো। ধন্যবাদ আপনারা করলে। অউ অইলো মাদ্রাসা, অউ মাদ্রাসাত ওয়াজ চলের, আর অনো মাঝে